재채기는 왜 갑자기 나올까요? 정답은 코 점막 자극에 대한 반사작용입니다. 코 안쪽 점막에는 먼지, 꽃가루, 차가운 공기, 바이러스 같은 자극을 감지하는 신경이 있습니다. 이 신경이 자극을 받으면 뇌는 빨리 밖으로 내보내라는 신호를 보냅니다. 그러면 가슴, 목, 얼굴 근육이 순간적으로 움직이고 공기가 강하게 밖으로 튀어나옵니다. 이것이 바로 재채기입니다. 즉, 재채기는 단순한 불편함이 아니라 코 안으로 들어온 이물질을 밖으로 밀어내는 몸의 방어 반응입니다. 정리하면 재채기가 갑자기 나오는 이유는 코 점막이 자극을 감지하고 몸이 반사적으로 이물질을 배출하기 때문입니다. 매일 유익한 바이오 쇼츠, 바이오 트렌드 구독으로 놓치지 마세요.